ได้ซ่อมคนนั้นคนนี้ อย่างตี้ไปตะวานี่ก็เหมือนกั๋น ได้ซ่อมหื้อสามคน ตี้เปิ้น รถคนผมก็บ่มานะ เยียะใดเนี่ย เฮาก็เป๋นคนจะเอาไปใส่หื้อ รถคุณโยมกอเปิ้นเต๋มอยู่แล้ว เปิ้นจะเต๋มอยู่แล้ว จะเอาคน มันบ่แน่นอนนะ บ่แน่นอน เอารถ เอาคนอาตมาเข้าไปใส่แตนเนาะ ปรากฏว่าคนของเฮาบ่ไป คนบ้านเปิ้นก็บ่ได้ไปสักกำเนี่ย จ๋ำเป๋นนะกะ เจ้ามันน่ะเข้าเจ้าไงเหรอ เปิ้นว่าเข้าเจ้าเนาะ ก็จ๋ำเป๋นต้องจกสายหื้อเปิ้นเนี่ย 1,200 แหมคันนึ่งก็ 800 600 น่ะ หกสาม 18 เนาะ อันนี้ก็เรียบร้อยไป ก็บ่ได้เดือดร้อนร้อนใจ๋กั๋นน่ะ อันนี้ม่วน ม่วนใจ๋ อาตมาภาพก็เก็บหอมรอมริบอะหยังไว้ก็ไปตานหื้อเปิ้นหมดอะ กล่าวอนุโมทนาคาถากับทุกคนทุกท่าน น่าจะแล่มแช่มช้อยจื้นอกจื้นใจ๋ โยมป้อตี้เปิ้นซื้อยาสะแล่งก็เอามาหื้อ มาถวาย โยมแม่สายพิณบ้านโฮ่งก็ถวายน้ำเผิ้ง ซึ่งก็ได้ฮับไว้เนาะ เพราะอาตมาภาพก็ฉันตึงวันบ่ดีคืนดี อาหารบ่ค่อยเต้าใดเนาะ งกข้าวมาอย่างงกเนาะ กุ้ยกิ๋นข้าวกับน้ำเผิ้งอะไรญาติโยม ก็ฉันกั๋นไปนะ พอดีมีเปื้อนพระ นักเรียน นักศึกษาภาษาบาลี ปริญญา 7 ได้สอบปริญญา 7 ได้ตวยกั๋น แล้วเปิ้นมาจ๋ำพรรษาตวยปี๋นี้ ตี้วัดจ๊างก๊ำเฮาเนี่ย ปี๋นี้ก็จะมีประมาณหกรูป เจ็ดรูปเนาะ สี่ ห้า หก เจ็ดรูปโดยประมาณนะ ถ้าเปิ้นมาพร้อมนี่ก็ วัดจ๊างก๊ำจะมีตุ๊เจ้าจ๋ำพรรษาอยู่เจ็ดต๋น ฮับกฐินได้สบายๆ เณรหนึ่งต๋นเป๋นแปด ปี๋นี้นะ เพราะฉะนั้นญาติโยมสาธุชนก็จะได้มาถวายกฐิน กฐินปี๋นี้ก็เป๋นของคุณหมอตางจังหวัดชลบุรี เปิ้นจะมาบูรณะอุโบสถ ถ้าเปิ้นบ่เปลี่ยนแปลงก็คงจะใจ้เนาะ อุโบสถนี่ก็ใจ๊ทุนทรัพย์ประมาณ 1,500,000 เพราะว่าอุโบสถมันบ่มีซุ้ม บ่มีซุ้ม บ่มีซุ้มประตู๋ ประมาณ ตี้จะได้ทำบุญโอกาส อาจจะได้มีโอกาสสร้างสิ่งตี้ดีตี้งามเกิดขึ้น เป๋นประโยชน์แก่ก๋านดำเนินชีวิตของเฮาต้านตังหลาย เพราะฉะนั้นวัดวาอาราม วัดใดตี้มีพระเณรอยู่หลาย ญาติโยมก็ม่วนอกม่วนใจ๋ สำหรับวัดจ๊างก๊ำนี่ก็มีตุ๊เจ้าประจ๋ำพรรษาห้ารูป เจ็ดรูปอยู่เป๋นประจ๋ำ ส่วนมากก็จะห้าอยู่แล้วเนาะ ห้ารูปขึ้นไป เพราะญาติโยมจะได้ถวายกฐินอย่างจุ่มอกจุ่มใจ๋ ม่วนอกม่วนใจ๋ เพราะอะหยังก็เพราะว่าหื้อครบองค์ห้า ห้ารูปขึ้นไป แต่เวลาถวายกฐินแต๊ เฮาก็จะนิมนต์มาแถมเจ็ด เป๋นเจ็ดรูป เป๋นบางทีก็เป๋นเก้ารูป หื้อญาติโยมจะได้สบายใจ๋ อานิสงส์มันได้อยู่แล้วนะ หื้อมันเต๋มบริบูรณ์ อาจจะเต๋มตี้ แต่มันยังบ่บริบูรณ์ ก็หื้อมันครบ เพราะฉะนั้นญาติโยมจะไปตานกฐินวัดใด ต้องเลือกวัดตี้เปิ้นมีพระเจ้าพระสงฆ์ ด้วยความถูกต้องนะ ความถูกใจ๋อาจจะนิมนต์ตรงนั้นตรงนี้มาก็ได้ กรณีตี้เปิ้นบ่มีพระเจ้าพระสงฆ์หายากเนาะ เปิ้นบ่หายาก อาตมาภาพกึ๊ดเถิงตั๋วนี้ได้ เพราะฉะนั้นอย่างตะวาเฮาไปตานเตียนพรรษา ตานผ้าอาบน้ำฝน ตานชุดหลอดไฟฟ้า ยารักษาโรค หันแล้วเปิ้นสบายใจ๋ เปิ้นม่วนอกม่วนใจ๋ ก็ถือว่าเฮาต้านตังหลายได้ทำสิ่งตี้ดีตี้งาม สิ่งละอันพันละน้อย ก็เกิดขึ้นกับหมู่กับคณะ เพราะฉะนั้นจึงอนุโมทนาฝากกับญาติโยมตี้เป๋นเจ้าภาพ บ่ได้ไปก็เหมือนได้ไป ไปแล้วเกิดความสบายใจ๋ วัดแรกนี่เปิ้นมีก๋านฟ้อนรำขับร้อง ฟ้อนแบบเปิ้นฮ้องว่าไทลื้อ ปี้น้องไทลื้อ สามหมู่บ้านเปิ้นมารวมกั๋นตรงนั้น มารวมกั๋นตรงนั้นแล้วก็จุดกั๋น เปิ้นมีก๋านเลี้ยงข้าวเลี้ยงน้ำเลี้ยงหยัง เปิ้นม่วนใจ๋ โอ้ ดีอกดีใจ๋มากั๋นเนาะ แต่งชุดประจ๋ำ ประจ๋ำเปิ้น ประจ๋ำกลุ่มของเปิ้นน่ะ ผ้าไทลื้อ สาม จุดตี้สาม เสร็จจากหั้นก็ไปแวะทัศนศึกษาตี้วัด วัดบ้านก๋งเนาะ วัดบ้านก๋ง ใก้ๆ ตำบลหั้นน่ะ ถัดนั้นมาก็มาจุดตี้สอง อำเภอสันติสุข ก็ต้านนายอำเภอเปิ้นก็มาต้อนฮับ โดยกับปี้น้องศรัทธาแหมสามหมู่บ้าน ก็เป๋นวัดตี้ว่าจะตุ๊กข์กว่าเปิ้นหน้อยเนาะ ตุ๊กข์กว่าจุดแรกกับจุดสุดท้าย จุดตี้สองนี่เป๋นจุดตี้ว่าเมืองน่านนี่มัน ตุ๊เจ้ากุฏิก็นักแก่เนาะ ค่ำค่าพอสมควรเนาะ เนื้อตี้ก็มีบ่หลาย ประมาณ 6-7 ไร่เนาะ อันนี้ก็เป๋นวัดตี้ว่าอยู่ท่ามกลางดอยนะ เนินดอยนี่ ก็ไปแถมแนวนึ่ง เมื่อคืนนี่เปิ้นว่าดักเงียบ ใผตึงไปไหนปาไหนเนาะ ก็เงียบไปแถมอย่าง ตางหลังก็เป๋นสระน้ำกว้าง เป๋นแอ่งน้ำ เป๋นสระน้ำ อันนี้ก็เป๋นส่วนนึ่งตี้นำมาอู้ญาติโยมฟัง เพราะฉะนั้นสิ่งต่างๆ ปี๋นึ่งเฮาได้มีโอกาสไป เปิ้นฮ้องว่าแอ่วบ้านแอ่วเมืองเนาะ ท่องบ้านเที่ยวเมือง ต๋ามประเพณีตี้เฮาได้ทำกั๋นมา สิ่งต่างๆ เหล่านี้ก็เป๋นประโยชน์ 1 ปี๋เฮาก็มีนึ่งเตื้อ ทำบุญถวายเตียน อาตมาภาพก็ทำมา 15 ปี๋ ตลอดจ๋นบวชเณรก็มาเป๋นปี๋ตี้ 15 ตลอดจ๋นตั้งธรรมมหาจาติ ล้วนแล้วแต่ 15 ปี๋ตังนั้นน่ะ เพราะว่าเริ่มปี๋เดียวกั๋นหมดหรอ เป๋นอย่างนะ สืบจะต๋าหื้อญาติโยมในทิศตังสี่ จะต๋าหลวงก็ 15 ปี๋ บวชพระบวชเณรตั้งธรรมมหาจาติก็ 15 ปี๋ บวชเณรก็ 15 ปี๋ ถือว่าทำได้ แม้บ่มีใผมาร่วม เฮาก็ทำเต้าตี้เฮาทำได้ บ่หื้อมันขาด บ่หื้อมันหาย ตั้งธรรมมหาจาติ 15 ปี๋ ปี๋ละปันคาถา ก็ 15 ปันเนาะ 15 ปันก็ 15,000 คาถาแล้วน่ะ รวมกั๋นมา มันบ่ใจ้ของตี้หาง่าย บางคนบางท่าน อาจจะเข้าใจ๋ว่า โอ้ ยังทำกู้ปี๋ มีเจ้าภาพ บ่มีเจ้าภาพ เฮาก็ทำไปน่ะ มันตึงมีมาญาติโยม พระพุทธเจ้าเปิ้นจะนึกเถิงสิ่งเหล่านี้ ครูบาเจ้าสรีวิชัยจะทำถนนขึ้นดอยสุเตพเนาะ วันตี้ 22 คือวันเนี้ยญาติโยม ครบรอบครูบาศรีวิชัยเป๊ก ครบรอบครูบาศรีวิชัยเป๊ก เป๊กเป๋นตุ๊เจ้านะญาติโยม วันตี้ 22 มิถุนา พุทธศักราช 2542 เปิ้นอุปสมบท เปิ้นฮ้องว่า วันนี้ครบรอบ 121 ปี แห่งการอุปสัมปทา เป๊กเป๋นตุ๊เจ้าแห่งต๋นบุญล้านนา 22 มิถุนายน 2442 โดยมีครูบาเจ้าสมณะ เจ้าคณะแขวงลี้ วัดมหาสังฆารามสิริบุญเรือง บ้านโฮ่ง เป๋นพระอุปัชฌาย์ ได้นามฉายาว่า สิริวิชโยภิกขุนะ สิริวิชโยภิกขุ ศรีวิชัยภิกขุนั่นแหละ เพราะฉะนั้น อายังวุชติยาจนะนั่นแหละ ตี้เฮาไหว้เฮาสากั๋น อันนี้เป๋นส่วนนึ่งตี้นำมาอู้เอิ้น วันสำคัญวันนั้นวันนั้น เป๋นจาใด เฮาก็นำมาอู้มากล่าว มาอธิบายหื้อญาติโยมได้ฟัง ฟังแล้วเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋ เสริมจิตเสริมใจ๋ หื้อเฮาต้านตังหลายมีความผาสุกร่มเย็น เป๋นผู้อุปถัมภ์วัดวา ตั้งจิตตั้งใจ๋หื้อเกิดประโยชน์โสตถิผล เป๋นมงคลในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ตี้สำคัญเฮาต้องมีหลัก ทำอะหยังก็หื้อมันมีหลัก หลักใจ๋เนาะ หลักใจ๋ก็เป๋นหลักตี้ปักไว้เปื้อเป๋นเครื่องยึดเหนี่ยว เป๋นหลักหมายเถิงสะพาน หลักยึดเหนี่ยว เช่น หลักตี้สะพานตี้แคบ จะต้องมีหลักปักไว้ ทำฮาวไว้หื้อยึดเหนี่ยวเดินข้ามไปสะดวก เรื่องหลักมีความจ๋ำเป๋นตี้จะต้องนำไปประกอบกับสิ่งอื่นๆ อย่างมากมาย คนผู้ฮู้บัณฑิตชนตังหลาย ย่อมบ่ละทิ้งหลัก จะต้องมีหลักเป๋นตี้ยึดเหนี่ยวเสมอ เจ้าบ้านผ่านเมืองสมัยโบราณ ทำก๋านสร้างบ้านแป๋งเมืองก็สร้างหลักเมืองไว้ตรงก๋างเมือง เมืองป่าซางนี่ก็หลักเสาอินทขิล ตี้เวรุคามป่าซาง พระเจ้ากาวิละ เจ้าเมืองกาวิละเปิ้นกวาดต้อนคนมาไว้ตี้เมืองยองคือป่าซางอันเนี้ย มุ่งหวังเพื่อจะมีความหมายสอนว่า ทำอะหยังหื้อมีหลัก ความละเอียดรอบคอบ ตี้ว่าคนบ่มีหลัก บ่มีเก๋ณฑ์ บ่มีหลักฐาน บ่มีหลักแหล่ง ก็ต้องสร้างหลักฐาน สานหลักแหล่ง แต่งหลักธรรม น้อมนำมาอู้มาจ๋า มาอธิบาย หื้อเกิดความสบาย หลักตี้ยกมากล่าวเป๋นหลักภายนอก หลักตี้สำคัญคือหลักใจ๋ หลักยึด หลักประพฤติ หลักปฏิบัติ ใจ๋ของเฮานี่ก็ต้องมีหลัก บ้านก็มีหลัก บ้านก็คือป้อ แม่ ป้อแม่ล้มหายต๋ายจากก็ปี้สาว ปี้สาวบ่มีก็มีอ้ายบ่าว เนี่ยเป๋นหลักอยู่ เป๋นหลักเป๋นตอ บ่ใจ้ข้ามหัวหลักหัวตอนะ เป๋นเก๊าเป๋นกั๋นหื้อเขาเนี่ย ถ้าบ่อั้นใจ๋จะหาขอบเขตบ่ได้ จะนึกกึ๊ดอะหยังต๋ามใจ๋ชอบ บ่มีขอบเขตจ๋ำกัดว่าควรหรืออย่างใด เพราะฉะนั้นสิ่งต่างๆ เหล่านี้ ธรรมชาติของใจ๋ต้านกล่าวว่าเป๋นธรรมชาติตี้กวัดแกว่งดิ้นรน ถ้าจะเปรียบกับคนก็เหมือนกับละอ่อนตี้ไร้เดียงสา กิริยาซุกซน บ่อาจจะอยู่ในอิริยาบถนึ่งได้เมินๆ ถ้าจะเปรียบกับสัตว์ก็เหมือนกับลิงเนาะ ธรรมชาติของลิงวิ่งวุ่น อย่างน้องแจ๋วแหวว ตี้อาตมาภาพมีเนี่ย โยมปี้เปิ้นก็ส่งหั้นส่งนี่มาหื้อ ก็หื้อมันน้ำมันตับป๋าวันละ 2 เม็ด นมแปะก็กิ๋น ต้องเขหื้อมันหิวแต๊ๆ มันก็กิ๋นนะ นมแปะนี่นะ ก็หื้อกิ๋นวันละเม็ด เอาจ๋นหมดอะ บางทีเฮาก็เอาเคี้ยวๆๆ หื้อมันน่ะ คายหื้อมันเนาะ มันก็กิ๋นนะ ก็ผ่อหน้า บางคนมันจัง มันตึงจังนะ ลิงนี่นะ อันนี้ถือว่าเฮาต้องมีหลัก ใจ๋ของเฮาก็เหมือนกั๋น มีหลักยึดหลักประพฤติในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เพราะฉะนั้นเมื่อค่ำยามคืนของวันนี้ อาตมาภาพได้ก้อนใก้เอาเรื่องของหลักใจ๋ สรุปในก๋านไปถวายเตียนพรรษา แต่เจ๊าก็ได้อู้ธรรมะตังเสียงธรรมรับอรุณภาคเจ๊า เมื่อค่ำยามคืนวันพูกนี้ ก็จะได้อู้ธรรมะยาวเหยียดเลยแหละวันพูกนี้นะ สำหรับปี๋นี้วัดจ๊างก๊ำได้ปู๋จาพระธรรมเตสนามาแสดงหื้อญาติโยมฟังทุกวันพระ ทุกๆ ปี๋ก็จะได้ประชาสัมพันธ์หื้อญาติโยมท่านใดมีโอกาสใค่เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม ธรรม 24 ผูกเนี่ย จะได้ 17 ศีล 17 วันพระเนี่ย จะได้เอามาเตสน์ญาติโยมศีลละสองผูกสองผูก ได้ประชาสัมพันธ์ญาติโยมท่านใดจะเป๋นเจ้าภาพก๋านเตสน์ ก๋านละ 200 200 ก็ทุกวันอาตมาภาพก็จะเตสน์เนาะ เตสน์ไปทุกวัน ทุกวันโกนเนาะ ทุกวันอังคารเนาะ ทุกวันอังคารจ๋นกระทั่งจะออกพรรษา คงจะเริ่มวันอังคารตี้จะเถิงเนี่ยนะ เรื่องหมู่หิน คงจะเป๋นผูกนึ่งเนาะ อาทิตย์ อาก๋านละผูกละผูกละผูกนะ หื้อญาติโยมได้ฟัง จะเตสน์ก่อนตี้จะขึ้นธรรมาสน์ของในวัดนี่ หื้อมันในแบบเบาโบราณ เฮาจะได้ฟังธรรมะต่อเนื่อง ศีลละผูก อังคารละผูกละผูก เพราะเวลามันเมิน ได้สรุปธรรมหื้อญาติโยม เพราะฉะนั้นญาติโยมจะเป๋นเจ้าภาพก็ได้ อังคารละ 200 เนาะ นึ่งผูก ถ้าสองผูกมันก็ธรรมะก็จะมีน้อย มีโยมแม่แถววัดเจ็ดลิน เปิ้นก็มากิ๋นมาตานกับวัดจ๊างก๊ำ วันนั้นป้าอุตส่าห์มา เดี๋ยวนี้เปิ้นก็คงจะฟังอยู่เนาะ โยมแม่รัตดาเนาะ รัตดา พรหมปัญญา เปิ้นว่าใค่ฟังธรรม รายก๋านบางรายก๋านก็โฆษณา ฮับสายนักล้ำไปเนาะ ญาติโยมก็คงเลือกบริโภคเอาเนาะ ก็เลยถวายเตียนพรรษา ผ้าอาบน้ำฝน แล้วก็ยารักษาโรค เปิ้นปาลูกบ่าวเปิ้นมาส่ง ทำบุญมา 500 บาทก็ได้ฮับไว้แล้ว ร้านรุ่งอรุณก๋านเกษตร ทำบุญถวายซื้อตี้ดิน 500 โยมแม่วันเพ็ญ มณีจักร ก่อนตี้จะไปนั่นน่ะ ร่วมทำบุญคล้ายวันเกิด 500 ป้อหนานศรีวัน แม่เทียมตา แหล่งป่า ร่วมทำบุญไว้ 200 โยมนัท ปริญญากุล ค่าน้ำค่าไฟตลอดพรรษา 300 บาท คุณโยมป้ออินตา แม่สายทอง คำปัญญา ร่วมทำบุญหลอดไฟนี่ 500 บาท ร้านรุ่งอรุณก๋านเกษตร แล้วก็โยมแม่ชะลอ ป้อเซ็งเนาะ จังสถิต พร้อมครอบครัว ซื้ออาหารน้องวัวน้องควาย น้ำมันเติมตะเกียง 1,000 บาท อันนี้ก็ต๋ามเจตนาของผู้ตี้เป๋นเจ้าภาพ โยมแม่รัตดาเปิ้นก็มาเนาะ เปิ้นก็ฟังธรรมะอยู่ในเมืองเจียงใหม่ อาตมาภาพก็พยายามจะฮักษาเวลาอู้ธรรมะหื้อญาติโยมได้ยินได้ฟัง ทั้งนี้ทั้งนั้น วันอังคารนี่เป๋นวัน มันเป๋นเวลายาว อังคารพูกนี้จะเริ่มเตสนาธรรมเรื่องหมู่หินผูกตี้นึ่ง ญาติโยมจะเป๋นเจ้าภาพก็ได้เนาะ ปัจจัยก็จะเอามาเข้าวัด บ่ใจ้เข้าอาตมานะ เพราะว่าเอาไว้สมทบกั๋นเตสน์ภาคพรรษา ทุกๆ วันพระ เฮาจะเตสน์ศีลละสองผูกสองผูกเนาะ ต๋นตี้เปิ้นใส่ปัจจัยก็ 300 อันนี้ก็มีโอกาสก็ร่วมเป๋นเจ้าภาพร่วมกั๋น บ่ต้องฮอมนัก แต่ว่าฮอมกั๋นคนละเล็กคนละน้อยเนาะ ทุกๆ วัดเปิ้นก็มา ทั้งนี้ทั้งนั้นประกาศบอกบุญหื้อญาติโยมได้ทราบ สำหรับกฐินวัดแจ้งกำปี๋นี้ก็มีเจ้าภาพเปิ้นแจ้งความประสงค์เอาไว้ แจ้งความประสงค์เอาไว้แล้ว ก็จะทำหื้อเฮาต้านตังหลายได้ทราบ ตั้ง ถ้ามันเปิ้นบ่เปลี่ยนแปลงก็คงจะเป๋นคณะคุณหมอจากจังหวัดชลบุรี จากจังหวัดชลบุรี อันนี้เปิ้นก็แจ้งความประสงค์ เปิ้นมาเป๋นลูกเขย บ้านพระบาทเฮาเนี้ย บ้านบ่อหินเฮาเนี้ย เปิ้นก็มาเป๋นเจ้าภาพหื้อ ถ้าเปิ้นบ่มีก๋านเปลี่ยนแปลง หื้อเฮาต้านตังหลายได้ฮับฮู้ฮับทราบกั๋นโดยทั่วไป เพราะฉะนั้น ตะกี้ได้ยินตางเฟซเปิ้นบอกว่า เฮาไปกิ๋นไปตานภาคพรรษาเนี่ย หื้อเข้าวัดในตั๋ว หื้อวัดตั๋วเก่า คือวัด เข้าวัดในตั๋ว เฮาก็ยังงง เอ๊ะ วัดในตั๋วเป๋นวัดหยัง วัดในตั๋วตี้เฮามักจะเป๋นหรือบ่เป๋นเนาะ เฮาก็ทำกั๋นอยู่แล้ว ไปหาหมออยู่เป๋นประจ๋ำ นึ่ง เปิ้นว่าวัดความดันวรวิหาร ความดันโลหิตสูง ความดันสูง ความดันต่ำเนาะ อันนี้ก่อนจะนำรายก๋านจากต้านไปเนาะ นึ่ง วัดความดันวรวิหาร ต้านมีความดันต้านก็ไปวัดเหีย ความดันต่ำ ความดันสูง สอง วัดเบาหวานวนารามเนี่ย วัดความหวานวนาราม ต้านเป๋นเบาหวานก็กิ๋นหวานล้ำไปกา กิ๋นเผ็ดล้ำไปกา กิ๋นเค็มล้ำไปกาเนี่ย วัดเบาหวานวนารามเป๋นวัดตี้สอง คืออันนี้วัดในตั๋วเนาะ สาม วัดคอเลสเตอรอลสีมารามนะ วัดคอเลสเตอรอลสีมารามในตั๋วเฮาตังนั้นน่ะ สาม วัดคอเลสเตอรอลสีมาราม สี่ วัดไตคีสลายนิเวศนะ ไตเฮาเนี่ยนะ กิ๋นเค็มก็เป๋นไต ฉี่บ่ใสก็เป๋นไต น้ำเข้าไปสามแก้ว ปิ๊กออกมาแก้วเดียวก็เป๋นไต วัดไตคีสลายนิเวศ ห้า วัดหัวใจ๋รามาวิหาร หัวใจ๋ปอง หัวใจ๋แฟบ หัวใจ๋โต หัวใจ๋เซาะ ใจ๋แก่ง ใจ๋กล้า อันเนี้ย วัดหัวใจ๋รามาวิหาร หก วัดสายต๋าพญาราม สายต๋าสั้น สายต๋ายาว สายต๋าต้อ สายต๋าก๋าน อย่างใดพ่อง หันแจ้งหันถี่ มืดหัว เมาหัวมัวต๋า หูอื้อ เนี่ย มันอยู่ในเนี้ย วัดสายต๋าพญาราม วัดตี้หก วัดตี้เจ็ด วัดชีพจรบวรนิ บวรเวช ชีพจรเฮาอย่างใดพ่อง อันนี้วัดชีพจร เจ็ด เก้า แปด วัดความจ๋ำวนาราม ความจ๋ำเสื่อม เอานั่นไว้หั้น เอานี่ไว้นี่ นัดแนะอะหยังไว้ ไปตางนั้นไปตางนี้นะ ความจ๋ำเสื่อม นี่ วัดความจ๋ำวนาราม เก้า วัดรอบเอวคุณาราม ป้อจายแม่ญิง ตุ๊เจ้าพระเณร อุบาสกอุบาสิกา อาตมาภาพตั้งแต่มีน้องวัวน้องควายนี่ แอวกิ่วแล้วญาติโยม แต่ก่อนนี่แอวอูก่ะ แอวอูมนอุ้มลุ่มแหละ บางคนเปิ้น โอ้ อาตมาผอม ก็บ่ได้เสียใจ๋นะ เฮาถือว่าเฮาสบาย ถ้าน้ำหนักขึ้นนี่อึดอัดญาติโยมเอ๋ย เฮาอายุเลย 50 แล้วมันจะเป๋นปัญหา เฮาเบาเนื้อเบาตั๋ว เฮาบ่กิ๋นหวานเนาะ เฮาบ่กิ๋นมัน เฮาบ่กิ๋นเค็ม เฮาบ่กิ๋นตี้มันบ่ถูกใจ๋ คือโดยมากก็จะหลีกเนาะ อย่างตะวาทอดจิ๊น เปิ้นเอาไปถวายก็ฉันไปต๋ามนั้นน่ะ มันเป๋นผักเป๋นไม้ กิ๋นหน่อล้ำไปบ่อยก็บ่ดีเนาะ ฉันเต้าตี้เฮาฉันได้สบายสบาย วัดรอบเอวคุณารามเนี่ย โยมปี้ โยมป้า โยมอาว โยมอาตี้แอวอูเนาะ มันเอามือเฮาเนี่ย เต๊าเอวผ่อๆ ว่าเป๋นจาใดพ่อง เขม่าต๊องเฮาขึ้นไดในบ้านเฮาน่ะ บ้านสองชั้นเหนื่อยก็ ถ้าเหนื่อยนี่ระวังเนาะ วิดพื้นสัก เต้าอายุพ่อง สุภาพสตรีสุภาพบุรุษ เฮาเหนื่อยก็เฮาวิดเจื้อกบ่ลอยน่ะ ปี้อาตมาธิภาพนี่อายุ 67 ยังกระโดดเจื้อกอยู่นะ บ่ใจ้ว่าอวดปี้ตั๋วเก่า เพราะเปิ้นเป๋นอดีตนางสงกรานต์เนาะ อู้ตรงๆ เนาะ บ่ใจ้ว่าอวดตั๋วเนาะ แม่นี่เป๋นนางงามอ้อย นางงามอ้อย 2475 ตี้อำเภอห้างฉัตรนะ เลยเปิ้นได้ไปแฟน เลยไปได้แฟนตี้อันอำเภอห้างฉัตร เป๋นครูเนาะ โรงเรียนบ้านต้งตุ่น แม่ก็มีรูปอยู่นะ เป๋นนางงาม 2475 ปี้สาวก็เป๋นนางงามสงกรานต์ ปี๋ 2512 นะ เป๋น 2512 อ้อ ก็ขี่ ปี๋นั้นเป๋นปี๋วัวนะ ปี๋งัวเนาะ ในเมืองละปูนเฮาเนี่ยนะ เพราะฉะนั้นอันนี้เป๋นส่วนนึ่ง เป๋นเกียรติยศของป้อของแม่ของปี้นะ ก็มาอู้ ถามว่าเป๋นจาใดก็มันมีดีก็อู้หื้อฟังเนาะ บางคนตระกูลเปิ้นมั่งมูลตูนเต้า เปิ้นก็อู้หื้อฟัง อย่างโยมปี้เจียงใหม่เปิ้นก็อู้หื้อฟัง เปิ้นมาจากตรงนั้นตรงนี้ เฮาก็ถือว่าเป๋นส่วนนึ่ง ตี้ได้อู้ได้เอ่ย ได้อู้ได้จ๋า โยมป้อโยมแม่ อย่างโยมป้อแสวงเนาะ ปี้น้องบรรพบุรุษเปิ้นก็มาจากไต่เต้าจากศูนย์เหมือนกั๋นตังนั้น เนี่ย สิ่งต่างๆ เหล่านี้เฮามาอู้จ๋าม่วนกั๋น ต๋ามว่าเหมือนเฮาอู้กั๋นคนในครอบครัว ญาติโยมป้อแม่ตังหลาย เพราะเฮาอยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ มีกิ๋นเฮาก็บอก มีตานเฮาก็บอก พริกมีบ้านเหนือ เกลือมีบ้านใต้ บอกกั๋นไป เล่าข่าวกั๋นไป เป๋นนิทัศนะอุทาหรณ์ เพราะฉะนั้นเหลือเวลาแถมนึ่งศีล ศีลตี้จะเถิงนี้เป๋นศีลเดือน 10 ออก 8 ค่ำ ก็จะเตรียมเนื้อเตรียมตั๋วเข้าวาสา ว่านเข้าวาสาก็จะออกมาขายจ๋ำหน่ายกั๋น บ้านเมืองก็ไปต๋ามนั้น เปิ้นก็จะร่อน เริ่มผ่อนคลาย คลี่คลายเนาะ ปลดหั้นปลดนี่ ปลดล็อกตรงนั้นตรงนี้ เฮาก็ถือว่าไป แต่ถ้าเฮาทำตั๋วเสมอต้นเสมอปลาย เหตุก๋ารณ์อะหยังมันจะเกิดก็จ้างมันเต๊อะ ก็ทำไปต๋ามวาระโอกาส ค่ำคืนวันนี้อาตมาภาพได้อู้จ๋ากับความเป๋นจริงตี้ผ่านมาแล้ว ญาติโยมสาธุชนได้ยินได้ฟังก็ถือว่าเป๋นนิทัศนะอุทาหรณ์ เมื่อญาติโยมสาธุชนได้ยินได้ฟัง ก็ถือว่าเป๋นอาหารใจ๋ก่อนจะหลับต๋าในค่ำคืนนี้ ก็ฟังธรรมะ หื้อญาติโยมสาธุชนได้ยินได้ฟังสิ่งละอันพันละน้อยไป มีโอกาสก็โทรศัพท์ทักทายเข้ามาเนอะ แถม 5 นาทีสุดท้าย 0861875325 บ่ได้โทรก็บ่เป๋นหยังเนาะ เวลามันมีน้อย อู้หั้นอู้นี่ ทักทายตรงนั้นตรงนี้ ก็เดี๋ยวก็จบแล้วนะญาติโยม มีโอกาสก็ทักทายเข้ามา 0861875325 โยมแม่มะริวัลย์ เจริญเนตรเหรอ เถิงบ้านกี่โมง รายงานตวยเนอะ โยมแม่ทองใบ สันทรายต้งข้าวตอก โยมแม่แก้วลูน แม่ริม เปิ้นไปพะเยาต่อนี่เนาะ โยมแม่ทองใบนี่เปิ้นปิ๊กก่อน เพราะว่าคนขับรถเปิ้นไหว้พระธาตุแจ้งแล้วก็ปิ๊กเลย เปิ้นคงบ่ตวยเฮา เปิ้นก็คงจะปิ๊กก่อนอาตมา ทุ่ม 2 ทุ่มนี่คงจะเถิงละ อ้าว เจริญพร เจ้า แม่ยอดฟังอยู่นะเจ้า โอ้ แม่ยอดเปลี่ยนเบอร์ทำละ เอาไว้ก๋ำลังใจ๋หื้อด้วยเจ้า เช่นเดียวกั๋นเนาะ เจ้า เจริญพร ไหว้สาเจ้า ไหว้สาเจ้า เจริญพร สายหนึ่ง หนึ่งสายก็ไม่เป็นไรนะ ทุ่ม 57 แล้วญาติโยม แถมสาย เอ้า โทรเข้ามา 0861875325 แถมหนึ่งสาย โทรเข้ามาเนอะ ถ้าจะโทรเข้ามา ถ้าบ่โทรอาตมาภาพก็จะล่ำลาแล้วเนอะ ค่ำคืนนี้มีโอกาสก็ทักทายกั๋นมา หนึ่งสายก็บ่เป๋นหยังแม่ยอดเนาะ ตี้สุดนี้อาตมาภาพขออ้างอิงเอาคุณพระศรีรัตนตรัย คือ อดิศัยบุญญาเขต ปรารภเหตุแห่งก๋านหื้อตานเมื่อตะวา ตานเป๋นก๋านชำระความโลภ ศีลเป๋นก๋านชำระความโกรธ ภาวนาเป๋นก๋านชำระความหลง บุญญาราศีอย่างนี้อาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท ได้น้อมนำเอาสิ่งละอันพันละน้อย จตุปัจจัยยุกยา เตียนพรรษาก็ดี ไปกิ๋นไปตานหื้อญาติโยมในจังหวัดน่าน สามวัด อำเภอท่าวังผา และจุดตี้สอง อำเภอสันติสุข ก็สามวัด ก็ผ่านไปด้วยดี จุดตี้สาม วัดห้วยหลวง จังหวัดแป้ อำเภอร้องกวาง ก็ผ่านไปด้วยดี บุญกิ๋นบุญตานต้านตังหลายบ่ได้หยาดน้ำ อาตมาภาพก็เป๋นตั๋วแทนหยาดหื้อ แม้นจะผายแผ่เถิงป้อเถิงแม่เถิงปี้เถิงน้อง เปื้อนพ้องสหายสัมพันธ์กัลยาณมิตร เจ้ากรรมนายเวร เจ้าเก๋ณฑ์ชะตา คล้ายวันเกิด คล้ายวันสำคัญในวิถีชีวิตของต้าน ก็คือหื้อแล้วเสียยังกำมักกำผาถนา บุญกิ๋นบุญตานไปรอดไปเถิงจงวายหน้า เป๋นตบะเดชะ เป๋นพลวะปัจจัย เป๋นอุปนิสัยนำส่งคุ้มครอง หื้อญาติโยมตังหลายตี้เป๋นกัลยาณมิตร ผู้อุปถัมภ์อุปถาก ถวายต๋ามสมควรแก่สมณะนุรูป หื้ออยู่ดีมีสุข อายุมั่นขวัญยืนกั๋นทั่วหน้า รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ท้ายตี้สุดนี้ ขอเจริญปอน อนุโมทะ